ถ้าเป๋นครูบาอาจ๋ารย์ พระผู้ใหญ่ อริยะเจ้าตังหลาย จิตเปิ้นนิ่งดีแล้ว เปิ้นก็ยกขึ้นเข้าสู่ก๋านเข้าฌาน อันนี้เป๋นก๋านปฏิบัติ ก๋านเข้าฌานนั้นก็จะต้องเข้าปฐมฌาน ฌานตี้นึ่ง แล้วก็เข้าฌานตี้สอง ฌานตี้สาม ฌานตี้สี่ อันนี้ก็ว่ากั๋นไปต๋ามลำดับ เวลาจะออกก็ออกฌานตี้สี่ไปก่อน แล้วก็เวลาจะออกก็ออกฌานตี้สี่ มาสู่ฌานตี้สาม ฌานตี้สอง ฌานตี้นึ่ง ก็เหมือนกับคนตี้ขับรถอะนะ ออกเกียร์นึ่ง ออกเกียร์นึ่งก่อน แล้วก็เกียร์สอง เกียร์สาม เกียร์สี่ เวลาจะเปลี่ยนเกียร์รถ ขี่ไปขี่ไป เฮาจะชะลอความเวย เฮาก็ต้องลดเกียร์สาม ลดเกียร์สี่ เกียร์สาม สอง หนึ่ง เนี่ย อันนี้เหมือนกับก๋านกีฬา อยู่กับฌานนะ ฌานะกีฬา เล่นฌานกีฬาอย่างนี้ บ่มีแป๊ บ่มีก๊าน มีแต่ความสบายใจ๋ หากว่าญาติโยมจะเอาแบบพระเนาะ ตื่นเจ๊ามาก็มาพิจารณาดูลมหายใจ๋ พิจารณาผ่อไป พิจารณา ฮ้องว่าอานาปานสตินะ จะดีกว่าตี้เฮาไปดูอย่างอื่น ก็เป๋นวิธีนึ่งตี้จะทำหื้อเฮาเกิดความสุขสบาย ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย จีวิตของพระนักเผยแผ่ พระตี้มาบรรยายธรรม มาเตสน์มาสอน บ่ว่าจะเตสน์ภาคสนาม งานต่างๆ ก็ว่าบรรยายตางโทรทัศน์ ทีวี วิทยุ หรือว่าสื่อช่องทางใดเนี่ย ญาติโยมตังหลาย อันนี้ก็ต้องมีความเข้าใจ๋เนาะ ว่าทุกสิ่งอย่างเนี่ย มันเป๋นธรรมดา ศรัทธาญาติโยม เป๋นธรรมดา เฮาจะมาพิจารณาก็ว่า เออ ศรัทธาญาติโยมในปัจจุบันนี้ก็ขาดหลักในก๋านดำเนินชีวิต ถ้าเฮามีธรรมะ เฮาก็มีตี้เปิ้งตางใจ๋ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ถ้าบ่มีรายก๋านธรรมะมาประคับประคองจิตใจ๋นี่ โอ้ ญาติโยมเขาจะซักมอกใดหมดเนี่ย คนเฒ่าคนแก่นี่เนาะ ตื่นเจ๊ามาก็กองหาแล้ว วันใดบ่ได้ยิน บ่ได้ฟังก็เป๋นวิตกกังวล ศรัทธาญาติโยมทุกท่านทุกคน ก็ร่างก๋ายของคนเฮานี้ อวัยวะทุกอย่างเนี่ย มันเป๋นธรรมชาตินะ ธรรมชาติสร้างมาเปื้อหื้ออวัยวะนั้นมาใจ๊ประโยชน์เนาะ เปื้อก่อเกิดประโยชน์ แต่บางครั้งบางเตื้ออวัยวะตี้อยู่ในตั๋วเฮาเนี่ย ใจ๊ประโยชน์ แต่บ่ได้ก่อเกิดประโยชน์ มันบ่สำเร็จ นอกจากตี้บ่มีประโยชน์แล้วก็ยังทำประโยชน์บ่ได้เนาะ สร้างความรำคาญ สร้างความเจ็บปวดแสนสาหัสหื้อกับเฮา ถ้าเฮาทนได้ก็ทนไป ถ้าทนบ่ได้ก็ต้องไปหาหมดหาหมอ ไปเข้าโฮงยกโฮงยา หื้อหมอมาตรวจผ่อ บอกว่ามันเจ็บตั๊ดใด มันหลุตั๊ดใด เคี้ยวนะ ถ้ามันจ๋ำเป๋นต้องถอนก็ถอนนะ บางทีมันฟันเคี้ยวมันเป๋นแมงฟันผุกา รากฟันมันคุดกา นะ รากคุด ฟันคุด ก็ต้องผ่าตัดถอนทิ้งถอนขว้าง ทั้งๆ ตี้เฮาบ่อยากจะถอนทิ้ง เจ็บเขี้ยวนี่บ่ใจ้ธรรมดานะญาติโยม มันเจ็บหัว มัน โอ้ บางคนเถิงขั้นอารมณ์เสีย เจ็บหัว นะ มันแปลกเหมือนกั๋นได้ เจ็บเขี้ยวบ่าใดก็ส่งผล เจ็บหัว อารมณ์เครียด เนี่ย มันมี บางทีเฮาจะถอน เสียดายก็เสียดาย เปิ้งกั๋นมาเมินแต่มันปวดอะ บ่ฮู้จะเยียะจาใดก็ต้องยอมหื้อหมอนั้นถอนทิ้ง เพราะว่าฮักษาบ่ไหวแล้ว ถ้าเก็บไว้ก็จะเยียะหื้อเขี้ยวหื้อฟันซี่อื่นๆ นี่ลุกลามอักเสบไปแถม เยียะหื้อเกิดความเสียหายมะลูน ก็จะต้องหักใจ๋ตัดสินใจ๋ถอนออกไป เมื่อถอนไปแล้วก็หายเจ็บหายปวด สามารถยับยั้งบ่หื้อซี่อื่นๆ เนี่ยลุกลาม คนเฮาอยู่ตวยกั๋นในครอบครัว บ่ใจ้เฉพาะบ้านเฮานะ แล้วก็จะมีต๋ำบล มีอำเภอ มีจังหวัด ตุ๊เจ้าอยู่วัดก็บ่ใจ้เฉพาะเอาก้าวัดตั๋วเก่าเนาะ มันก็มีต๋ำบล อำเภอ จังหวัด มีสังคม อย่างเฮาตังหลายฟังรายก๋านวิทยุ ก็บ่ใจ้มีก้าอาตมากับศรัทธาป่าตังเจริญ มันมีรวมไปคนตี้เปิดฟังอยู่เนี่ย แผวในแผวเบา แผวเมืองฝางแม่อาย แผวเวียงป่าเป้า แผวเมืองพาน แผวลำปาง แผวเมืองลี้ เมืองเถิน เมืองน่านเนาะ ไปแผวในแผวเบา พดไปแผวกรุงเทพกรุงทาง กรุงเทพกรุงนาปู้นก็มี ก็ถือว่าเป๋นครอบครัวนึ่งเนาะ ครอบครัวแห่งธรรมะนะ ถ้าจะเอาแคบมาหน้อยเนี่ย เฮาก็อยู่ตวยกั๋นบ่กี่คนอะนะ ก็อยู่ตวยกั๋นสองคนอะ คนดีกับคนบ่ดีเต้าอั้นน่ะนะ ญาติโยมต้านตังหลาย คนใดตี้บ่ทำประโยชน์ บ่มีประโยชน์ นอกจากบ่ทำประโยชน์ บ่มีประโยชน์แล้ว ไปบ่ปอก็ยังเป๋นตั๋วอย่างบ่ดีหื้อกับคนอื่นแถมนะ สร้างความรำคาญหื้อกับคนอื่น สร้างความผิดหวัง ก็จ๋ำเป๋นต้องพิจารณานะ ศรัทธาญาติโยม ถึงแม้บางทีผู้นั้นจะเป๋นลูกในไส้ก็ต๋าม แต่ถ้าดื้อซุกซน สร้างความเจ็บหัวหื้อแก่เฮา สร้างความรำคาญ ก็จะต้องมีมาตรก๋าน เพราะว่าขืนหื้ออยู่ต่อไป บางทีก็เป๋นพิษเป๋นภัยต่อสภาวะจิตใจ๋ของป้อแม่ปี้น้องผู้เกี่ยวข้อง กว้างขึ้นมาแหมหน้อย ในสังคมบ้านเฮา คนไทยเฮานี่มันจะต้องมีความถ้อยทีถ้อยอาศัย หันน้ำใจ๋กั๋น หันความตุ๊กข์ของคนอื่นก็เสมือนความตุ๊กข์ของตั๋วเองนะ ญาติโยมต้านตังหลาย เรื่องทำนองนี้เฮาต้องเข้าใจ๋ แล้วก็กึ๊ดทบทวน ในเรื่องของกระแสก๋านอยู่กับคนหมู่มาก คนส่วนมากกึ๊ดอย่างนึ่ง นิยมอย่างนึ่ง เขากึ๊ดอย่าง เฮากึ๊ดอย่าง เมื่อมีความกึ๊ดแตกต่างกั๋น ก๋านกระทำแตกต่างกั๋น ความแตกแยก ความขัดข้องก็เกิดขึ้น ตี้เฮาฮ้องว่าความขัดแย้ง ฝ่ายใดมีพวกมาก ก๋ำลังนักเนาะ ก็มีอำนาจ พวกมากลากไป ผู้ตี้มีก๋ำลังน้อย ถึงแม้จะถูกต้อง หันดีหันงาม ก็ต้องถอยหนี เรื่องของสังคมนี้มันเป๋นอย่างอี้มาเมินแล้วนะ สังคมจะอยู่เย็นเป๋นสุขได้ ต้องบ่ห้ำหั่น ต้องบ่เอาชนะระรานกั๋น ต้องเกื้อกูล เอาใจ๋ใส่อุดหนุนสงเคราะห์ซึ่งกั๋นและกั๋น ไป ประคับประคองด้วยความเมตตาธรรม เฮาถึงจะอยู่เย็นเป๋นสุข ในพระพุทธศาสนามีภาษิตบาลีปรากฏไว้ว่า โลโกปัตถัมภิกาเมตตา เมตตาธรรมเป๋นเครื่องค้ำจุนโลก นะ ท่านผู้ฟังตังหลาย สมมุติว่าเฮามีถุงอยู่ใบนึ่ง เป๋นถุงเปล่าๆ บ่มีอะหยังอยู่ตังใน แต่ถ้าเฮาเอาของสิ่งใดบรรจุเข้าไปตังในถุงนั้น เอาข้าวใส่ในถุง เฮาก็ว่าถุงข้าว เอาเงินใส่ เฮาก็ว่าถุงเงิน เอาทองใส่ เฮาก็ว่าถุงทอง ขอโต้ษนะญาติโยม ถ้าเอาของบ่มีก้าใส่ถุง อย่างเอาเศษขยะ เฮาก็ว่าถุงขยะ เอาอุจจาระใส่ ขอโต้ษนะ เฮาก็ว่าถุงอุจจาระ เนี่ย อันนี้ญาติโยมตังหลาย ขึ้นอยู่กับของตี้เอาไปใส่ในถุง คนเฮาก็เหมือนเดียวกั๋น ทุกคนมีใจ๋ ในใจ๋ของคนเฮา เฮาอะหยังไปใส่ไว้ในใจ๋ ถ้าเอาความดีใส่ไว้ในใจ๋ เฮาก็ฮ้องว่าคนใจ๋ดี ถ้าเอาความฮ้ายมาใส่ไว้ในใจ๋ เฮาก็ฮ้องว่าคนใจ๋ฮ้าย อาก๋านของคนขึ้นอยู่กับใจ๋ คนเฮาจะเป๋นคนใจ๋ดำ เป๋นคนใจ๋ขาว ใจ๋ยาว ใจ๋สั้น เป๋นคนใจ๋ฮ้อน เป๋นคนใจ๋เย็น ก็อยู่ตี้อาก๋านตี้แสดงออกมา ก๋านแสดงออกตางก๋ายวาจ๋า ย่อมอยู่ภายใต้จิตสำนึก อยู่ภายใต้ก๋านควบคุมของใจ๋ ถ้าใจ๋ถูกฝึกหัดหื้อเป๋นคนหันแก่ตั๋ว หันแก่ได้ ก็ก๋ายเป๋นคนใจ๋ดำ ถ้าฝึกหัดหื้อเป๋นคนตี้มีเมตต๋า มีความเอื้อเฟื้อเผื่อแผ่ มองกั๋นในแง่ดี ก็จะเป๋นคนใจ๋ขาว เป๋นคนใจ๋ยาว เป๋นคนใจ๋กว้าง ถ้าฝึกหื้อเป๋นคนตี้ใจ๊อารมณ์โดยตี้บ่มีเหตุผล ก็เป๋นคนใจ๋สั้น เป๋นคนใจ๋ฮ้อน ถ้าฝึกหื้อจ้าง ฝึกหื้อเป๋นคนมีเหตุผล ก็เป๋นคนใจ๋เย็น ตึงหมดนี้ญาติโยมเป๋นอาก๋านของจิตตี้แสดงออกมา ออกมาจากใจ๋ เฮาต้องก๋านเป๋นคนอย่างใด เฮาก็ฝึกฝนอบรมตั๋วเองหื้อเป๋นอย่างนั้น หื้อก๋านศึกษา หื้อก๋านอบรม เหมือนญาติโยมเขาฟังรายก๋านวิทยุ ฟังธรรมะนี่กะ ฝึกฝนอบรม ฝึกจิตตั๋วเอง กู้เจ๊ากู้ค่ำ บางท่านก็ตลอดทั้งวัน สิงสารสัตว์อยู่ในป่าเปิ้นยังฝึกได้ คนเฮาน่าจะฝึกง่ายยิ่งกว่าสัตว์ตังหลาย หลายร้อยหลายปันเต้า แถมเรื่องนึ่งตี้ใค่หื้อหมู่เฮาฝึกก็คือ ฝึกนึก ฝึกกึ๊ดแต่เรื่องตี้ดีตี้งาม เรื่องใดก็ต๋าม ถ้าเฮาเอาใจ๋ไปใส่ ฝักใฝ่สนใจ๋ ก็ทำหื้อใจ๋ของเฮานั้น บางทีก็ขุ่นมัวเศร้าหมองในเรื่องบ่เป๋นเรื่อง อย่างเฮานึกเถิงความเสื่อมเสีย ความพลัดพราก เฮาก็บ่สบายใจ๋เนาะ ยิ่งนึกเถิงมันก็ยิ่งเศร้า ยะโตยะตง ยะโตยะโตจะปาปะกัง ตะโตตะโตมะโน นิวาระเย ก็บาปเกิดขึ้นจากอารมณ์ใดๆ พึงห้ามใจ๋จากอารมณ์นั้นๆ ยะโตยะโตจะปาปะกัง ตะโตตะโตมะโน นิวาระเย บาปเกิดขึ้นจากอารมณ์ใดๆ พึงห้ามใจ๋จากอารมณ์นั้นๆ ก๋านตี้คนโบร่ำโบราณเปิ้นสร้างพระพุทธรูปไว้ เอาไว้บนโบสถ์ บนวิหาร บนศาลา ก็เปื้อเตื๋อนสติ หื้อเฮาได้หันแต่ของดีๆ กึ๊ดแต่แง่ดี นอกจากนี้เปิ้นก็ยังแป๋งพระองค์เล็กองค์น้อย แต่ละขนาดเอาห้อยคอพ่อง เอาพกติดตั๋ว นะ ไปไหนมาไหน เปื้อหื้อเฮากึ๊ดเถิงพระ อยู่กับพระ กึ๊ดเถิงพระ นะ อยู่กับสิ่งตี้ประเสริฐ กึ๊ดแต่ดี นะ อันเนี้ย เฮาก็จะได้ประเสริฐตลอดเวลา ศรัทธาญาติโยม ต่อไปก็ผ่อเวลา 5 โมง 5 โมง 36 37 นาทีแล้ว โอ้ อ่ะ มาฟังนิทาน จะเล่านิทานหื้อฟังเนาะ ศรัทธาญาติโยม มีหลายเรื่องนิทานนี่นะ วันนี้จะเอาเรื่องหยังดีเนาะ ปะเลอะญาติโยม ใผลุกมาก็ได้ฟังอะ ใผลุกเจ๊าก็ได้ฟัง ลุกขวายก็บ่ได้ฟังอะนะ วันก่อนเอาเรื่องพังพอน พังพอนผู้เสียสละนะ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย วันนี้จะเอาเรื่องมองต่างมุม มองต่างมุมคือมองคนละมุม ผ่อคนละด้าน ความกึ๊ดอ่านคนละอย่าง มีอัศวินสองคน อัศวินผู้กล้าสองคน อัศวินสองคนนี่ใส่เสื้อเกราะ แล้วก็ถือทวนควบม้า ทวนนี่ก็เหมือนหอกนะ ศรัทธาญาติโยม เปิ้นเอาไปสู้ฮบกั๋น แต่ว่ามันเหมือนมีดโต้อะ มีดอีโต้น่ะ เปิ้นว่าเป๋นทวน แต่หอกนี่มันเหลี่ยมเนาะ แต่ว่าทวนนี่มันเหมือนมีด แต่ว่ายาว ด้ามมันเหมือนหอก ป๋ายมันเหมือนมีด นะ ศรัทธาญาติโยม ก็ขี่ม้ามาจากทิศตะวันออกคนนึ่ง แถมคนนึ่งก็มาจากทิศตะวันตก อัศวินสองคนนี่ก็มาปบกั๋นโดยบังเอิญ ปืนเก๊าไม้หิมตาง ต่างก็ไปเอนหลังพักผ่อนนอนต้นไม้คนละด้าน คนละเผิก ขณะนั้นอัศวินตี้มาจากหนวันออก ผ่อขึ้นไป ไปหันโล่แขวนอยู่บนไม้บุ้น โล่นี่เอาไว้ป้องกั๋นตั๋วลอ ก็เลยอู้ไปบอกว่า เออ ใผเอาโล่ทองมาแขวนไว้บนเก๊าไม้ อัศวินแถมคนก็แหงนผ่อ แต่โล่นั้นเป๋นสีเงิน หันเป๋นสีเงิน บ่ได้เป๋นสีทอง อัศวินคนนั้นก็อู้บอกว่า เออ ไปใจ้โล่ทองตี้ไหน เป๋นโล่เงิน เป๋นจาใดเถิงหันเป๋นโล่ทองนะ อัศวินคนแรกก็ลุกขึ้น ลุกขึ้นตะโกนใส่หน้าอัศวินแถมคนว่า ก็ข้าหันเป๋นทองอะ อัศวินแถมคนเมื่อโดนถูกตะโกนใส่จี้หน้า ก็ลุกขึ้นมาว่า ก็ข้าหันเป๋นเงินอะ นะ ต่างฝ่ายต่างบ่ยอมกั๋น ถือว่าสิ่งตี้ตั๋วเองหันนั้นบ่ผิด เพราะตั๋วเองหันลูก นะ บ่ยอมกั๋นนะทีนี้ เมื่อบ่ฮู้ผลก็เอา อันเฮามาดวลกั๋นไป ดวลกั๋นสักเพลง เนี่ย บ่ใจ้ฮ้องเพลงนะ เป๋นเพลงดาบเพลงทวนนะ อย่างหนังจีนน่ะเนาะ มาประลองกั๋นสักเพลงเนาะ นี่นะ สักยกอ่ะ นี่นะ ต๋าประลองกั๋นตี้นี่ ญาติโยม ทีนี้ก็ขี่ม้าลำขบวน ลำท่าทางเนาะ ศรัทธาญาติโยมต้านตังหลาย ทีนี้ก็ลำจัดเมินนะ เสร็จเรียบร้อยก็เข้าประจันหน้ากั๋น สู้กั๋นเอาเป๋นเอาต๋ายนะ แต่ฝีมือก็สูสีกั๋นอยู่ บ่ยอมแป๊ยอมก๊าน สู้กั๋นจัดเมินจ๋นเหนื่อยล้าตึงกู้ แล้วก็มาตกลงว่า เอา เฮาพักยกกั๋นไป พักผ่อนก่อน พักรบ ถ้าหายอิดแล้วก็สู้กั๋นแถมใหม่เนี่ย ต๋อนเข้าไปพัก ก็ไปนั่งสลับกั๋น อันตี้มาจากวันออกก็ไปนั่งวันตก อันตี้มาจากวันตกก็ไปนั่งวันออก อัศวินคนแรกตี้หันเป๋นโล่ทอง ผ่อขึ้นไป เออ เป๋นเงินแต๊โลนี่ แถมคนตี้หันเป๋นเงิน ไปนั่งแหมเผิกนึ่ง แหงนขึ้นไป โห เป๋นทองโลนี่ อันนี้มันเปลี่ยนกั๋นนะเนี่ย ศรัทธาญาติโยม เอ อันนี้มันเงินนี่ คนแรกตี้เกยหันเป๋นทองก็อู้ เอ้า อันนี้มันทอง บ่ใจ้เงิน เนี่ย แถมคนตี้หันครั้งแรกเป๋นเงินก็บอกอย่างอี้ ด้วยความสงสัย อัศวินคนแรกก็เลย เอ้า สิบปากว่าบ่เต้าต๋าหัน สิบต๋าหันบ่เต้าเอามือไม้ก๋ำผ่อลอ เนี่ย ก็เลยขึ้นต้นไม้ ขึ้นต้นไม้ อ่ะ เอาลงมาผ่อกั๋นนี่ฮู้กั๋นนะ นะ ว่าอะหยังเป๋นหยัง เนี่ย ศรัทธาญาติโยม บ่ากองเอาลงมา เอามาใก้เข้าใก้เข้า ตึงสองแทบจะเป๋นลม เพราะว่าข้อเท็จจริง ข้อเท็จจริงคือว่า โล่นั้นน่ะ นะ ด้านนึ่งเป๋นทอง ด้านนึ่งเป๋นเงิน เออ นั่น ศรัทธาญาติโยม เนาะ เออ หมู่เฮาอี้ลอ เกือบฆ่ากั๋นต๋ายละ เฮาสองคนนี่ เพราะว่ามองคนละมุม ตะ เสียเจิงอัศวินนักรบ ต่างก็บ่นพึมพำ เมื่อพักหายเหนื่อยแล้วก็ เอ้า ขอโต้ษขอโพย อำลาแยกย้ายกั๋นไปทำหน้าตี้ตั๋วเองต่อไป เรื่องนี้สื่อหื้อหันว่า ทิฏฐิมานะความหัน เนาะ ญาติโยมตังหลาย ความหัน ความยึดมั่นถือมั่นว่าตั๋วเองถูก บางทีก็ทำหื้อเฮาเนี่ยเป๋นคนต๋าบอด กำว่าคนต๋าบอดคือผ่อบ่หันหยังอะ เปิ้นหันอย่างอั้น ตั๋วเก่าบ่หัน ทำหื้อตั๋วเองหันผิดไป ทำหื้อทะเลาะกั๋น ทำหื้อแตกแยกกั๋น อันนี้ก็เพราะว่าทิฏฐิมานะ เยียะหื้อผิดไปจากความจริง มองเพียงด้านเดียว คือด้านตั๋วเองนะ บ่ได้มองด้านอื่น บางทีมองด้านถูกใจ๋ แต่บ่ได้กึ๊ดเถิงด้านความถูกต้อง แต่บ่ได้มองสิ่งตี้ตรงข้ามกั๋น นักปราชญ์เปิ้นกล่าวไว้ว่า สองคนยนต์ตามช่อง คนหนึ่งมองเป็นโคลนตม อีกคนหนึ่งตาคมมองเป็นดาวแพรวพราวบนท้องฟ้า แต๊ก่ะเนาะ มองต่างมุม คนนึ่งผ่อเป๋นขี้เป๊อะ แต่แถมคนนึ่งผ่อเป๋นดวงดาว ระยิบระยับอยู่บนท้องฟ้า ตี้ถูกนั้นก็คือ เมื่อจะผ่ออะหยังก็ควรจะผ่อด้วยสติพิจารณาไตร่ตรอง หื้อถี่ถ้วนครบถ้วนรอบด้าน ด้านดีด้านเสีย ด้านบวกด้านลบ เถิงจะหันของจริงแล้วก้อยตัดสินวินิจฉัยว่าถูกหรือบ่ถูก ควรหรือบ่ควร วิสัยของนักปราชญ์บัณฑิตเปิ้นปฏิบัติกั๋นอย่างนี้ ถ้ามองเพียงด้านเดียวแล้วด่วนตัดสินใจ๋ก็บ่หัน ย่อมมีโอกาสสูงตี้จะผิดพลาด อันจะนำไปทำหื้อตั๋วเองกึ๊ดผิด ทำผิด แล้วก็พูดผิดนะ จบ ญาติโยม เพ ผ่อเวลาแล้วก็ปอดีแล้วเนาะ ปอดีแล้ว แหม 15 นาที วันนี้หมู่ญาติโยมตี้ฟัง รอฟังตี๋ 3 บ่ได้ยิน โต้ เดือดร้อนกั๋น อินเทอร์เน็ตนี่บ่เป๋นใจ๋ เพราะตะวามันลมมานัก ลึ่งๆ ลั่งๆ เหีย ตะวาแมลง อินเทอร์เน็ตบ่ใค่เน็ต เจ๊านี้ กว่าจะได้มาก็ปอเกือบตี๋ 5 ตี๋ 4 เกิ่งอะกะ อาตมาก็เลยเปิดสวดเบิกแล้วก็อินดูท่านอาจ๋ารย์วิศวัตรเหมือนกั๋น อาตมาเขานี่จัดรายก๋านยังเปลี่ยนกั๋นไปเปลี่ยนกั๋นมานะ อาตมาจัดตึก 6 โมงเนี่ย 6 โมงแหมต๋นนึ่งก็มาเนี่ย เปลี่ยนกั๋นไป อย่างอาตมาลารายก๋านแล้วก็ไปทำก๋านอย่างอื่นเนี่ย แต่คนตี้เฝ้านี่ก็น่าอินดูเหมือน ท่านอาจ๋ารย์วิศวัตร วรกิจโจ ท่านต้องเอาใจ๋ใส่ดูแลคนเฒ่าคนแก่รอท่า ท่านรูปเดียวอะเนาะ ต้องรับผิดชอบอะ สั่งเทคนิคกาตัดต่อ ทำคลิป ทำยูทูบย้อนหลังหื้อหลายท่านได้ฟังย้อนหลังเนี่ย ถ่ายทอดอะหยังหลายๆ รายก๋านน่ะนะ ถ้าว่าใจ๋บ่ฮักแต๊ๆ นี่ โอ้ ยากกะ ศรัทธา หมู่เฮาญาติโยมเฮาก็รอนี่ รออยู่นั่น รอฟังอยู่นั่น ฉะนั้นก็หื้อก๋ำลังใจ๋กั๋น ศรัทธาญาติโยมเนาะ ก็ขออนุโมทนา ทุกส่วนทุกฝ่ายอะ ทุกสถานีตวย ทุกคลื่นตี้เปิ้นได้รับสัญญาณ ตี้เปิ้นเอาใจ๋ใส่ดูแลงานเผยแผ่พระพุทธศาสนา เถิงเวลาก็คนเฒ่าคนแก่เปิ้นได้ยินได้ฟังก็แล้วใจ๋อะ โอ้ อาตมาก็เลยได้ปิดโทรศัพท์แม่เจ้าเนี่ย ตี้จริงก็ลุกจัดเจ๊าอะนะ แต่อินเทอร์เน็ตมันบ่เน็ตโน่ สถานีเปิ้นบ่เป๋นหยัง สถานีเปิ้นดีกะ สบายมาก แต่ว่าอินเทอร์เน็ตอาตมานี่บ่สบาย อินเทอร์เน็ตเมื่อย มันบ่ใค่เน็ตนะ หน้าฝนนี่เฮาต้องทำใจ๋นะญาติโยม ฟ้าแมบฟ้าฮ้องกา ฝนตกกา ลมมากา สะเตื้อตี้เฮานี่หำเป๋นหยังอะ มันมีตี้ไก๋ กิ่งไม้หักใส่สายปุ๊ดเนี่ย มันกระทบไปเถิงต้นบุญๆ มันเป๋นเครือข่ายกั๋น มันปุ๊ดหั้นเส้น มันก็ต้องได้ปิด ต้องแป๋ง เฮาต้องเข้าใจ๋อย่างนี้ ถ้าเฮาบ่เข้าใจ๋ เฮาก็จะ โอ้ อยากฟัง ต้องได้ฟัง เฮาต้องทำใจ๋เหียหน้อยนะ ความแน่นอนคือความไม่แน่นอนนะ นะ สิ่งตี้เฮาหวังว่าจะเป๋นอย่างนั้น มันอาจจะบ่เป๋นก็ได้ สิ่งตี้มันบ่เป๋นอย่างอี้ มันอาจจะเป๋นก็ได้ เนี่ย ประเมินกั๋นวันต่อวันอะ เอาละเนาะ ญาติโยม เหลือเวลาแถม 12 นาทีต่อไปนี้ ใผจะอู้จะจ๋าก็ขอเจริญปอน วันพูกนี้แก้ตั๋วเนาะ วันพูกวันก๋าน วันพูกแม่เจ๊าก็มาแก้ตั๋วเนาะ แมลงบึดก็บ่แน่ใจ๋นะ ถ้าตันก็จะจัด ถ้าบ่ตันก็จะเป๋นเทปเป๋นหยังไป อาตมาจะไปแม่อายกับตุ๊ลุงยอง ก็เดี๋ยว 6 โมงเกิ่งก็เกียมตั๋ว 7 โมงก็จะออกวัดละ 7 โมงออกวัดไป ไปแม่อาย ฉันเพลแล้วจะปิ๊ก ถ้าปิ๊กตันก็ตัน ถ้าบ่ตันก็ยกเลิกวันนี้ บอกไว้ก่อนเนาะ เจริญปอน เณรลักษณ์มาแตนดีกว่า ฮะ ครับ ครับ จากตี้ไหน จากตี้ไหนครับ อ๋อ ลูกเจ้ากิ๋นผักตังป๋าย ครับ ครับ ลูกควายกิ๋นผักตังเก๊า ฝนตกก่อตังปุ้น ครับ ตะวาบ่ตกเหรอ สันขี้เหล็กเนาะ ครับ ครับ เป๋นตำบลเวียงกะหลงแม่นก่อ ครับ เวียงกะหลง อ๋อ ก็ประจันนั่นน่ะ แล้วก็อันไปเข้าวัดหยังนะ ฮะ วัดสันขี้เหล็กอะ วัดสันขี้เหล็กอะ ครับ อ๋อ เฮาบ่หันกำเตื้อหอม เข้าตางสามเขตมา บ่แยก เข้าสามเขตมาตั้งแต่ อ๋อ แยกจากบ้านสามเขตกับบ้านดงกะ บ่แยก เป๋นวัดเก่าวัดก่อน อ๋อ อั้นกะ โอ้ มันเป๋นวัดน้อยแต่ก่อนน้อมเดิมครับ โอ้ ไปเรื่องเมื่อสลากมาก่อนนะโด ครับ เหมือนนักแก ยินดีเน่อ ครับ โจคดีเน่อ ครับ ไปครับ เวียงป่าเป้ามานึ่งโลเนี่ย ฮะ เวียงป่าเป้านี่ 0998366322 เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ๋อ ป้อน้อยบุญปันกะ อ๋อ จะขึ้นมาเมืองฝางกะครับ นี่ไปมันเดียวเนี่ยกะ 7 โมงเนี่ยกะ โอ้ จะแวะวัดพระบาทอุดมก่อครับ เออ ได้แวะกะฮะ ผ่อก่อนเนาะ โอ้ บ่ฮู้เวลา บ่ฮู้เวลา เนี่ยกะ มันไปหลายตี้อะ ไปหลายตี้อะ บ่ฮู้เวลาใดเตี้ย อย่างนอกก็นัก ก็นักก็ปะกันนอกก็นักได้ไปขอไปกราบท่านข้างนอก ถ้าไปนัดไว้เสียเปิ้นถ้าเมินก็รอเก้อหั้นแถมเมาะอะ มันก๋านมันมีตังหน้า พระครูตึงท่านตุ๊ลุงเดินทาง เดินทางปลอดภัยด้วยครับ อ้าว ขอบคุณเน่อ ครับ ครับ สาธุ ครับผม รออันนั่นกะ รออันธรรมสัญจร ถ้าหลวงป้อเปิ้นจัดแถมกำ เฮาก็ไป ถ้าสถานการณ์คลี่คลายนะ เออ เสียดายเนาะ ปี๋แล้วกะ โอ้ หลวงป้อเปิ้นวางเก๋ณฑ์ไว้จัดดี วางกรอบ เออ โควิดนี่มาเหีย เออ นั่น แมงโควิดนี่ ปะโธ่ อันเนี้ยชนะเปิ้นหมด งานอะหยัง งานหยังได้เลิกหมด เออ 0998366322 อ้าว ครับ ว่าจะได้ น้องเบล ฟังบ้านทุ่งเรดิโอครับ อ๋อ ฟังคลื่น บ้านทุ่ง ของลุงครับ บ้านทุ่งเรดิโอ ชัดเจน บ้านทุ่ง ชัดเจนครับ ก็น่ากะ ใจ๋เย็นๆ กะ กำเนี่ยเน่อ เย็นไว้เนาะ เย็นไว้ บ่ดีใจ๋ฮ้อน เพราะว่าหน้าฝนมันต้องทำใจ๋หน่อย นั่นกะ นั่นกะ มันดับไปกะ หยังกะ ซะเตื้อ โอ้ ตี 3 ก็ยังได้ยินอยู่นะครับ เพราะว่าตี 3 ผมฟังเทศน์ เวลา เทศน์พระครูเปิดอะ เตื้ออันท่านอาจ๋ารย์เปิ้นพักผ่อนนะ อินดูเปิ้น อินดูเปิ้นเนาะ เปิ้นอยู่ 24 ชั่วโมงอะเนาะ ก็นั่นน่ะกะ ของเฮานี่ เฮายัง เฮาง่วง เฮายังหลับ ง่วง เฮายังหลับ เออ นั่นแหละครับเนาะ เออ ครับ เปิ้นก๋ำลังใจ๋ครับ เออ อาตมาก็เดี๋ยวก็พักในรถไปเถอะกะ เออ 0998366322 อีก 7 นาที ก็เดี๋ยวตี้เหลือสี่ก็เป๋นหลวงป้อพระครูวิสิทธิ์ศิราภรณ์ โอ้ เปิ้นไปฉีดวัคซีนมาแล้ว เปิ้นว่าแต่ว่ามันเป๋นหยังวะ สบาย รอเข็มตี้สองก็ประมาณต้นเดือนมิถุนา ถ้าสองเข็มก็สบายเลยแหละ ไปได้ทั่วเลยแหละ หลวงป้อ 0998366322 เอามีเข้ามา ไปลงทะเบียนไว้เหียก่อนกะ เปิ้นบ่ใจ้ว่าลงวันนี้ฉีดวันพูกอะ ไปลงทะเบียนไว้ ฮักษาสิทธิ์ไว้ก่อน ก่อนตี้จะหมดสิทธิ์อะ เมื่อเปิ้นหื้อสิทธิ์เฮา เฮาก็ต้องใจ๊สิทธิ์ก่อนนะ ลงทะเบียนไว้ก่อนนะ เปิ้นจะตัดคิว เปิ้นประเมินอยู่ บ่ใจ้ว่านับได้นับ เปียแขนมาฉีดไปใจ้ใย เปิ้นประเมิน เปิ้นมีก๋านวัดก๋านตรวจ โอ้ หมอเปิ้นละเอียดเหลือเฮาก่อนเนาะ เออ 0998366322 เจริญปอน ครับผม กราบไหว้สาครับ อ้าว ว่าจะได้ วันนี้ก็อวยพรหื้อเดินทางโดยสวัสดิภาพปลอดภัยทุกงานครับ วันนี้อันมาสแตนด์บายกั๋น แล้ววันพูกสลับกั๋นเนาะ กั๋ว ครับ กั๋วบ่ตัน กั๋วมาบ่ตันหอ ครับผม กั๋วมาบ่ตัน วันนี้มาสแตนด์บาย ครับ บ่ตันแน่ ได้ครับ ถ้าออกปู๊น ถ้าออกปู๊นบ่ายโมงนี่นะ ครับ 2 ชั่วโมงป๋ายนี่ เถิงบ่เถิงบ่ฮู้ ครับ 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 ได้จ้ะครับ วันพูกก็แปลว่า ไปใจ้ยาย แม่น แม่น วันพูกจะแตนไป พูกวันก๋าน ครับผม ครับผม สาธุเน่อ ครับผม สลับกั๋น ของเปิ้นมีเมื่อคืนก่ะ วันพูกเมื่อคืนปกติ เอา เป๋นหยัง บ่แตนกั๋นละ มาต๋ามเวลาไปเลย วันพูกก็เข้าเหมือนเดิมนะ อาตมาก็เข้ารายก๋านเหมือนเดิม วันศุกร์ก็เณรลักษณ์เข้าเหมือนเดิม เอาไปต๋ามปกติ วันนี้ถ้าบ่ได้ไปตึงสองกับอาตมาก็หื้อตุ๊ลุงแตนแล้วก่ะ แต่ว่าจวนตุ๊ลุงไปตวย 0998366322 เจริญปอน เจ้า จากตังใดนี่ จากตี้ไหน จากเวียงหนองล่อง โอ้ ต้าจ๊างกะ ต้าจ๊างหนองล่องนี่ ได้ยินถี่ก่อ ปิดวิทยุเหียกะ หรี่วิทยุเหีย ไปเร่งดังมันฟังกั๋น ใค่ฮู้เรื่องไง ลุกเจ๊าเหมือนกั๋นเนาะ น่ะ ลุกตื่นเจ๊าเหมือนกั๋นกา เอา สวัสดี บ่เข้าใจ๋ละ ลุกเจ๊าเหมือนกั๋นกา หา อี้น่ะ แสดงว่าเมาฟังวิทยุ สายต่อไป ขออภัยเน่อ ตัดสายไป เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู จากเวียงป่าเป้านะเจ้า เนี่ย วปป เจ้า เวียง ป่าเป้า แม่กันธนี เอาธรรมะอี้ใส่ก็ดีเหมือนกั๋นเจ้า โอ้ พระเจ้าอะ เจ้า พระเจ้านะ พระเจ้า เจ้า เอาฟังเทปไปเนาะ เจ้า เจ้า ขอบคุณเน่อ ตั้งสมาธิได้ดีเจ้า ดีแล้วเนาะ ฟัง เจ้า สลับไป เจ้า ดีแล้วเจ้า เจ้า สลับกั๋นไปเนาะ เจ้า สาธุ ไม่มีปัญหา สาธุเจ้า ไม่มีปัญหา เจ้า นะ ขอบคุณ สาธุ สายต่อไป 0998366322 เอ้า เจริญปอน เจริญปอน นมัสการท่านพระครู อยู่ตี้ไหน จากกุลพันธ์วิวแม่เหียะครับ กุลพันธ์วิว เชียงใหม่ อ๋อ กุลพันธ์ในเวียงปู้นกา ได้ยินชัดก่อ ครับ โยม ครับผม ชัดเจนครับ ฟังคลื่นหยังนี่ ขอเป็นข้าราชการบำนาญฟังอยู่ตึงวันนะครับ อ๋อ ทำงานข้าราชการบำนาญเนาะ ฟังอยู่ ดีแล้ว ชัดเจนครับ ชัดเจนครับ ขอบคุณเน่อ ครับผม ขอบคุณ บุญรักษา ครับผม สาธุเน่อ ครับผม ขอบคุณ อยู่ดีมีสุข โอ้ เป๋นว่านักปราชญ์ผู้ฮู้เปิ้นฟังกั๋นลอนี่เนาะ ตุ๊เจ้าพระนาย ศรัทธาญาติโยมข้าราชการ ป้อหนานป้อน้อยฟังกั๋นอยู่ก็ดีใจ๋เน่อ ดีใจ๋ ลาไปก่อน เดี๋ยว 104 ฟังหลวงป้อพระครูวิสิทธิ์ศิรพร ส่วนในเครือข่ายคลื่นสีขาวฟังหลวงป้อพระครูสังวรศิลาภิรักษ์วัดไสมูล อาตมาได้ลาศรัทธาไว้เพียงเต้าอี้ บุญใดกุศลใดตี้ญาติโยมตั้งอกตั้งใจ๋ดีแล้ว ก็ขอหื้อสมดังกำมักกำปรารถนา อยู่เย็นเป๋นสุขเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง